เจ้าของมักคนผมยาว หัวผมสั้น มักคน เฮาเซ็กซี่เด้ ก็มักคนผมยาวตั๊วเนาะ บ่มักคนผมยาวจังได๋ หอม ผมเจ้าคือหอมน่ะ เขาเป็นคนเซ็กซี่เด้ เขาเป็นคนหุ่นดี หุ่นเซ็กซี่ แล้วบัดนี้เขาเป็นคน เขาเคยมีลูกติดผู้หนึ่งเด้ ฮะ เขามีลูกติดผู้หนึ่ง ตัวเองรังเกียจเขาบ่ บ่เคยรังเกียจเรื่องจังซี่ ตัวเองรับได้ ตัวเองรับได้อยู่แล้วเรื่องซี่ แค่ลูกผู้เดียวหนึ่งเปียงข่อยสิรับบ่ได้ บ่แม่นแต่ผู้เดียวเด้ ฮะ อันลูกนำผัวเก่าเฮาอีกผู้หนึ่ง แต่เฮาเอาไปให้ผัวเก่าเฮาเลี้ยง มีอยู่นำเฮานี่ผู้หนึ่ง ใหญ่แล้วล่ะ บ่ได้ยากนำเขา อยู่ไสก็ซ่างมันเถาะ อ้ายรับได้อยู่แล้ว อุ้ย เจ้าของคือสปอร์ตแท้ โอ้ย เจ้าของ ก็อ้ายมักแล้วก็รับได้ทุกอย่างนั่นล่ะ เจ้าของมีอีหยังบ่ มีลูกมีเต้ามาบ่ มีอดีตมาบ่ เอ้ย อ้ายเว้าสู่ฟังอยู่ติ เว้าโลด ก็เว้าเรื่องอ้ายก็เคยได้เมียมา แต่ว่าก็ได้ลูกนำกันผู้หนึ่งนั่นล่ะ เออ ลูกติดผู้หนึ่ง เฮาบ่ว่าเด้ เฮาใจใหญ่อยู่ ตัวเองรับได้บ่ซั่น รับได้ เฮาบ่เป็นหยัง สำหรับเฮา โอเค แม่นบ่ โอเค เฮาบ่ซีเรียสอิหยังซั่น เพราะว่าเฮาใจกว้างอยู่แล้ว เฮาบ่ ก็ดีแล้วล่ะ เคยนั่น ต่างคนต่างรับกันได้ แต่เจ้าของ ฮะ เฮาเว้าว่า คันเฮามีหยังกันแล้ว ตัวเองต้องเอาเฮาเลยเด้ ก็ต้องเอาตั๊วเนาะ ตัวเองสิเอาเฮานำบ่ซั่น เอา ก็เอาเลย เอา ตัวเองมีโรคประจำตัว มีอิหยังบ่ ฮะ มีหนี้ มีภาระอิหยังบ่ มีอิหยังบ่ มีหนี้สินอิหยังบ่ มี ธ.ก.ส. มีหยังบ่จังซี้น่ะ ก็มีอยู่แต่บ่หลายเด้ โอ้ย คันบ่หลายก็พอเว้ากันได้อยู่ เออ คันหลายเฮาบ่เอาเด้อ ฮะ เฮาเบื่อผู้ชายเป็นหนี้อะ เฮาบ่ชอบอะ ก็บ่หลายดอก แต่ว่าอ้ายก็เป็นโรคตับแข็งอยู่ โอ้ย มันจะค่อยไปหาแข็งแต่ตับบุ โอ้ย คือว่าจั่งซั้น มันก็หลายอย่างเด้ล่ะ เอา อันบ่ เฮาว่าอันโรคตับแข็ง เป็นหยัง โรคหยังแน่บัดนี้ มันก็มีความดอก ความดัน เบาหวาน ไขมันตามมานั่นแหล้ว หลายๆ อย่าง อันเจ้า ข่อยว่าเอาจั่งซี้ซะ ฮะ เฮาเซาคบกันจักระยะหนึ่งซะก่อน ให้โตไปรักษาโรคโตให้มันเซาซะ เอา เฮา เอา โอ้ย บ่ เฮาจะพึ่งนั่น เฮา เพราะว่าเฮา ว่าหั่นโตคือว่ารับอ้ายได้จั่งซั้นจั่งซี้ บ่ รู้สึกว่ามัน เฮา ภาระโตมันหลายโพด เอา เฮาว่าเฮาสู้กับโตบ่ได้ดอก เอา เอาจั่งซี้ เฮาเซาคุยกันซะก่อน เพราะว่า อุ๊ย รับบ่ได้ดอก เพราะว่าภาระโตมันหลาย เอา เจ้าสิไปไส อุ๊ย เอาอีห่านี่แม่ง มึงสิไปไสเดี๋ยวเนี่ย เอามึง โอ้ย ปัดโธ่ บัดว่าหั่นมึงคือว่ามึงรับกูได้ทุกอย่าง กูบ่รับดอก เอา ไม่ มีหลายโรคปานนี้ บัดกูเว้าซ้ำนี่มึงสิหนีติบาดเนี่ย บ่อยู่นำมึงแล้ว โอ้